సో ఫ్రెండ్స్ ఇప్పుడు డెమో చూసారు కదా. సో సూపర్ వచ్చింది హిందీ సాంగ్, డీజే సాంగ్. సో అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. సో ఖచ్చితంగా నచ్చుతుంది ఫ్రెండ్స్. నచ్చితే మాత్రం లైక్ చేయకుండా వెళ్ళిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే మన ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. హిందీ సాంగ్ సూపర్ అంటే సూపర్గా వచ్చింది. చూసారు కదా డెమో. సో మీరు ఇప్పుడు ఎట్లా ఫొటోస్ యాడ్ చేస్తే ఆ విధంగా వస్తుంది. సూపర్ అంటే సూపర్గా ఉంది వీడియో. సో ఇప్పుడు ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో 4 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటో సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్గా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి ఫ్రెండ్స్. ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా 1 బై 1 చివరి వరకు ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో సింపుల్గా ఉంటుంది వీడియో, ఈజీగా అయిపోతుంది. సో ఇప్పుడు సెక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో బ్యాక్ వచ్చేసి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ ఫోటో 3 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో స్కిప్ చేస్తే కన్ఫ్యూజ్ అవుతారు. కన్ఫ్యూజ్ అవ్వకుండా ఉండాలంటే తప్పకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఇక్కడ 1 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. సో మూడవ ఫోటో అక్కడ నుంచి పేస్ట్ వేసుకోవాలి. సో త్రీ ఫొటోస్ని యాడ్ చేసుకోవాలి. సో 3 ఫొటోస్ పేస్ట్ వేస్తారు కదా, 3 ఫొటోస్ పేస్ట్ వేసి మధ్యలో 2 ఫొటోస్ గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ సేమ్ 3 ఫొటోస్ని పేస్ట్ వేసుకోండి. సో కంప్లీట్గా ఈ సేమ్ ప్రాసెస్ ఉంటుంది. 3 ఫొటోస్ పేస్ట్ వేసుకోవాలి. సో ఒక 2 ఫొటోస్ని వదిలేసేయాలి. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, 2 ఫొటోస్ వదిలేసేయాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే 1 బై 1 చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంప్లీట్గా ఇలాగే యాడ్ చేసుకోండి. సో 3 ఫొటోస్ యాడ్ చేసుకోవాలి. మధ్యలో 2 ఫొటోస్ వదిలేసేయాలి. 3 ఫొటోస్ యాడ్ చేసుకోవాలి. మళ్ళీ 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇక్కడ 3 ఫొటోస్, మళ్ళీ 2 ఫొటోస్ వదిలేసి మళ్ళీ 3 ఫొటోస్, ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో మొత్తానికి కంప్లీట్ అయ్యే వరకు ఎక్కువ లెంత్ వీడియో ఉంటుంది. సింపుల్గా చేయొచ్చు. సో లాస్ట్ వరకు ఇలాగే కంప్లీట్గా యాడ్ చేసుకోవాలి. సో 14 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో 14 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ సెకండ్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. 1 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 4 ఫొటోస్ వదిలేసేయండి. ఇంకో ఫోటో పేస్ట్. సో టైమింగ్ చూసుకోండి, యాడ్ చేసుకోవచ్చు. సో మళ్ళీ సేమ్ ప్రాసెస్ 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. 4 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటోని పేస్ట్ చేసుకోవాలి. 4 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో చివరి వరకు ఒక్కటే ప్రాసెస్, ఇలా కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా 4 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటోని మాత్రమే పేస్ట్ చేసుకోవాలి. సో ఇక్కడ ఈ ఫోటో లాస్ట్ 13 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోలు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. ఫస్ట్ ఫోటో పేస్ట్. సో ఫస్ట్ ఫోటో పేస్ట్ వేసి మళ్ళీ మధ్యలో 4 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో లాంగ్ ఫొటోస్ ఉంటాయి ఇప్పుడు లాస్ట్లో, ఆ లాంగ్ ఫొటోస్ని యాడ్ చేసుకోవాలి. సో 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సింపుల్ ప్రాసెస్. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో మొత్తం ఎక్కువ లెంత్ వీడియో ఉండదు, ఈజీగా అయిపోతుంది వీడియో. సింపుల్గా చేసుకోవచ్చు. సో లాస్ట్ ఇక్కడ
14 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో ఆల్మోస్ట్ కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.